కొండనాలుకి మందు వేస్తే ఉన్న నాలుక ఊడిపోయిందట. అనంతపురం జిల్లా నగదు బదిలీ లబ్ధిదారుల దయనీయ స్థితికి ఈ సామెత అతికినట్లు సరిపోతుంది. ఆధార్ కార్డులు అందరికీ జారీ చేయకుండానే పథకాల అమలుకు పచ్చజెండా ఊపేశారు. ఖాతాల్లోకి నేరుగా సొమ్ము జమ అవుతుందన్న పాలకుల మాటలపై కొండంత ఆశలు పెట్టుకున్న పేదల పరిస్థితి రెంటికి చెడ్డరేవడిగా మారింది. అనంతపురం జిల్లాలో నగదు బదిలీ పథకం లాంఛనంగా ప్రారంభమైన 5 లక్షల మంది లబ్ధిదారులకు ఇంకా ఆధార్ కార్డులు అందనే లేదు. 93,000 మంది విద్యార్థులు లబ్ధిదారులుగా ఉంటే వారిలో 34,000 మందికి మాత్రమే ఆధార్ కార్డులున్నాయి. ఈ నెల 16లోగా ఆధార్ వివరాలు సమర్పిస్తే గాని మిగిలిన 60,000 మందికి ఉపకార వేతనాలు అందవు. 2,000 మంది జనని సురక్ష యోజన పథకం లబ్ధిదారులది ఇదే పరిస్థితి. స్కాలర్షిప్ డేట్ వచ్చి 16 ఇచ్చారు సార్. లాస్ట్ డేట్ వీళ్ళు చూస్తే 29 ఇస్తున్నారు. అక్కడ లాస్ట్ వానికి 10 డేస్ ఇంకా మాకు చాలా బ్యాకప్ అవుతుంది. దాదాపు 15 డేస్ టైం తీసుకుంటున్నారు ఇక్కడ ఇవ్వడానికి కూడా. దీని నుంచి మాకు స్కాలర్షిప్ కానీ ఫీజు రియంబర్స్మెంట్ కానీ చాలా కోల్పోతున్నాము. కొందరు ఆధార్ కార్డు కోసం ఇప్పటికే నమోదు చేసుకున్న సాంకేతిక సమస్యల కారణంగా మళ్లీ వివరాలు ఇవ్వాల్సి వస్తోంది. వికలాంగుల పింఛన్లు తొలి దశలో చేర్చుకున్న ఆధార్ లేదనే సాకుతో కొందరికి నగదు ఇవ్వడం లేదు. పదే పదే ఆధార్ కేంద్రాల చుట్టూ తిరగాల్సి రావడంపై పథకాల లబ్ధిదారులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఫ్యామిలీ మొత్తానికి వచ్చాయి. కాలేజీలో ఫీజు రియంబర్స్మెంట్ పెట్టాలని చూసినాం. ఇప్పుడు 4-5 టైమ్స్ నెట్లో చూసాము, ఫెయిల్ అని వచ్చింది. ఇక్కడ వచ్చి అడిగితే మరి ఇంకోసారి దిగాలి. 30 డేస్ 15 డేస్ అడుగుతున్నారు టైం. తీపించుకుంటాండి అని వాళ్ళు చెప్తున్నారు. డబ్బులు ఇచ్చేవాళ్ళు, పింఛన్ ఇచ్చేవాళ్ళు. ఇప్పుడు మొన్న వచ్చి తిరిగిపోయినాము. రాదంటున్నారు. ఇప్పుడు నాకు 2 నెలల నుండి ఇవ్వడం లేదు. మాకేం పనులే. మా కొడుకులు ఫోన్ చేయడము, మేము 24 గంటలు ఇక్కడ రావడము, ఇక్కడే కూర్చోవడము, పోటీ మా అబ్బాయిని మళ్ళీ బండ్లు పిలుచుకురావడము. దాదాపు ఒక రోజుకి మాకు పోటీలు తీపించుకునేది ఇక్కడ వచ్చేదానికి 500 రూపాయలు ఖర్చు అవుతుంది. ఇప్పటికి 10 రోజులైంది. నేను పిల్లల్ని ఎట్లా చదివించుకోవాలా, సంపాదన ఎట్లా చేయాలా, ఏం చేయాలా? జిల్లాలో ఆధార్ కార్డుల కోసం కేవలం 3 కేంద్రాలు ఉండడంతో ప్రక్రియ ఆలస్యంగా సాగుతోంది. ప్రస్తుతం విద్యార్థుల వివరాలు మాత్రమే తీసుకుంటున్నారు. మిగిలిన వారిని తర్వాత రమ్మంటున్నారు. అధికారులు మాత్రం కేంద్రాలు పెంచడంతో పాటు పథకం అమలు గడువుని పొడిగిస్తామని చెబుతున్నారు. ఇంకా టైం సరిపోదు ఈ 2 సెంటర్లతో. మంచి అదనంగా సెంటర్ ఓపెనింగ్ కి గవర్నమెంట్ లెవెల్లో మాట్లాడి స్పీడప్ చేయడానికి ప్రయత్నించడం ఒకటి. ప్యారలల్గా కూడా ఒకవేళ ఆ డేట్ కూడా ఎక్స్టెండ్ అయ్యేటట్టుంటే బెటర్. 15th 24th మధ్యలో గ్యాప్ ఉంది కనుక స్టూడెంట్స్ ఎవరు ఇబ్బంది పడకుండా వాళ్ళకి సాధ్యమైనంత వరకు కవరేజ్ ఇచ్చేటట్టుగా డిస్కస్ చేస్తాం. గవర్నమెంట్ లెవెల్లో అవసరమైతే ఈ ఇష్యూ తీసుకెళ్లి జిల్లాలో ఈ సమస్య సాల్వ్ చేస్తాం. సంక్షేమ పథకాలు దళారుల పాలు కాకుండా నేరుగా లబ్ధిదారులకే అందాలన్న నగదు బదిలీ ఆశయం ఏర్పాట్లు పూర్తి కాకుండానే అమలు చేయడంతో అటకెక్కే పరిస్థితి కనిపిస్తోంది.